ఇలాంటి ఒక పరిస్థితి చూడాల్సి వస్తుందని కలలోకి కూడా అనుకోలేదు. మన కామారెడ్డిలో ఈ పరిస్థితి వచ్చిందని తెలియగానే చాలా బాధ అనిపించింది తెలుసా. మనుషులు ఎంత లగ్జరీ లైఫ్ బ్రతికినా కూడా ప్రకృతి ముందు తల వంచాల్సిందని ఈ వీడియో ద్వారా మనకు అర్థమవుతుంది. ఇష్టంగా కొనుక్కున్న కార్లన్నీ కూడా ఈ వాటర్లో కొట్టుకుపోతున్నాయండి. ఎన్నో ఆశలతో కట్టుకున్న ఇల్లులో కూడా చాలా మటుకు వాటర్ వచ్చేసి నిలువున అందరినీ ముంచేస్తుంది. ఇది చాలా బాధాకరమైన విషయమే కదా. ఆల్మోస్ట్ కామారెడ్డి మొత్తం వాటర్తోనే నిండిపోయింది తెలుసా అండి. చాలామంది ఎక్కడి వాళ్ళు అక్కడే స్టక్ అయిపోయారు. కొంతమంది ఫుడ్ లేక చాలా కష్టాలు పడుతున్నారు. ఇక్కడ చూడండి, ఇల్లులో ఫస్ట్ ఫ్లోర్ వరకు కూడా నిండిపోయి సెకండ్ ఫ్లోర్లో కూడా వాటర్ వచ్చేస్తున్న సంఘటన మనం ఇక్కడ చూడొచ్చు. కానీ ఇది మాత్రం చాలా బాధాకరమైన విషయమే. ప్రకృతికి విరోధంగా మనం ఏం చేయలేం కాబట్టి మనం దేవుణ్ణి ఒకటే ప్రార్థిద్దాం. అందరూ కూడా బాగుండాలి, ఎవరికి కూడా ఈ ప్రాణ నష్టం కలగకూడదు.